អឡូ អះម៉ូវើយភ្លឹងផ្ទះម៉ែមៀវតង់9តំណប់ សព្វគ្រប់ដែលទៅនៅតាមដប់ ដែលទៅឈប់នៅតាមព្រៃ មានជីងចកស្វ័នស្វា មានខ្លាតាមរៃ មានព្រាយខ្មោចកូនកញ្ចៃ មានស្រីតៃហង លើសំឡេងគ្រូក្រើនកង្វើន មានបងប្អូនពូប៉ៃយាយតា មានទាំងកូនក្រមុំហេរា កូនភាសានេះកាន់យើង នៅខាងឆ្វេងខាងស្ដាំ ខ្ញុំបានរៀនពីម៉តពីគ្រូ មានទាំងត្រួយ5ទីនមកគូទូ3 ប្រាក់ 199 ដុំ នាងភ្លេចប្រាក់ទៅ 199 អុយជាអុយល្អស្នេះ ក៏អុយមេមៀវលប់ម៉ូ ក្នុងរូប ក្នុងកាយ ក្នុងកាយា ក្មៃភិតក្មៃភ័យអុយលើយស្នេះម៉ូ ម៉ូវើយម៉ូណាភ្លឹងភ្លា ខិនមេទាំង9តំណប់ សព្វគ្រប់ទឹកថ្លា ផ្កាចូល ដែលមេអស់នឿយ មេល្វើយសោ មេដេកមិនលួងល្វើយសោកូតចឹងអូ អស់កម្លាំងហើយរា ភ្លឹងមេ គិតអាពីវីទូចិត្តនងកូនងា ដែលអាពងកូនពូសំដី វពាកវាចា អាពងកូនពូហើយរា ថាអុយមេ វឈឺចិត្ត ក្លេកឃើញហើយទូចធំ នាងច្មងស្រីមុំ បាយទឹកបាយក្តៅ ទឹកក្តៅត្រជាក់ កូនពូមេអើយ ឆ្លើយឆ្លងកណ្ដាលមុង មេអបពុទ្រូបតី អាណាយនៃអើយណា ពាក្យអាពៅនេះហើយរា ដំក្នុងចិត្ត ខូចចិត្តខ្លាំងវើយ ខូចចិត្តនងពៅខ្លាំង ពាក្យស្រាលធ្ងន់ខ្លាំង មិនគួរទេអាពងវើយ មេស្លាញ់កូនតង់ពីរស្មើហើយ មិនគួរទេអាពៅវើយ សំដីខ្លាំងណាស់ ខឹងម៉ូហើយរា មិនចង់នៅទេផ្ទះនាងអើយ ខឹងចិត្តនងកូនពៅលើយ មិនគួរទេលើយសំដីមេ មេហូបបាយមិនបាន មេដេកមិនលក់ ក្តៅខ្លួនអស់កម្លាំង អស់តង់តស័យស្ថាន អន់ពាក្យសំដីកូនពៅប្រាណ មេទូចចិត្តខ្លាំងហើយ។ នាងผู้ช่วยรับรองមិនទៀតអើ รับรองបងប្អូន รับรองភ្លឹងមិនទៀតអើ ភ្លឹងនេះខឹងខ្លាំងណាស់ អាកូនពៅមែនណា មិនគួយស្រេមិនគួយថាស្រេដាក់មេមែនណោះ ណោមេរូបមែនណា ស្នេហ៍ វាចូលមេ វាយកប្រពន្ធឬប្រពន្ធមែនណា គេស្លាញ់ប្រពន្ធជាងស្លាញ់មេក៏ខ្វៃគេទៅណោះ ស្នេហ៍ក៏ នាងកូនច្មងក៏รับรองយកដើ មេឪបងប្អូនពីស្រុកបច្ចេ ស្រុកស្វាយខិនយើងក៏รับรองភ្លឹងភ្លះមេមៀវដើណោមែនណា អភ័យឲ្យវាទៅ វាមិនដេញភាសាទេ។ មកអើយ ភ្លឹងភ្លះមេមៀវតង់9តំណប់ សពគ្រប់គ្រំទៅនៅតាមដប គុំទៅឈប់នៅតាមព្រៃ អុយខ្លាចចិញ្ចក់ស្វណ្ណស្វា អុយខ្លាចខ្លាតម្រៃ គុំទៅស្ដាប់ហើយព្រាយខ្មោចកូនកសី កូនកចៃនោះនៅតាមអូរតាមស្ទឹងណោមែនណា អុយមកនៅនងផ្ទះធំខិនយើងដេកពូកៃខ្នើយ រក្សាកូនចៅពូប៉ែយាយតាមេឪយើងឡើយ ប្តីយើងឡើយ ក៏រាប់ឈ្នួលជូតចាង នៅហៀមបង្កក្រៀច ដែលខុសដែលខឹងនឹងកូនពៅសកគ្រូក៏សុំ រាប់ទទួលแทน នាងកូនច្មងស្រីក៏ មកអុយមេអត់ មកអុយមេឃ្លាន អុយមេដេកពូកៃខ្នើយ អុយតាមេមានអាយុវែងខ្លាំងច្រើនហើយ នៅនងនាងអុយយូរយូរណោមែនណា មកវើយណាណៃ ភ្លឹងភ្លាមេមៀវអើយក៏ខ្វៃ មកនៅក្នុងខ្លួនប្រាណ មកទាំង9តំណប់ សពគ្រប់ហើយប្រាណ អូយស្នោះកូនស្រីច្មងហើយប្រាណ អុយនៅប្រទេសយើងអុយបាន មានសេចក្តីសុខ ដេកពូកៃខ្នើយ ដែលមេអស់នឿយជឿក្លាបាតដៃ ដែលមេជឿតសៃបាតជើង គ្រូសុំមើយកកំភ្លើងយកកមិតនើយ ចេញកាត់ចេញទៅអុយឆ្ងាយ មកវើវ៉ាមូណាង វ៉ាមូណៃ គិតដល់លើយលុប្តី ធ្វើការមកមានបាន កូនពៅអើយ នៅនងអូវាសកស្ថាន មិនគិតដល់ភ្លឹងមេប្រាណ អូយនៅនងកូនស្រី មកវើវ៉ាមូណាយ ភ្លឹងមេមៀវហើយណៃ ឆ្លងអូរស្ទឹងណាណៃ ក្នុងខ្លួនប្រាណ គុំទៅនៅអើយមើងគី បាយគីថ្ម អង្គគីគ្រូ ទឹកផឹកគីល្វីងដូចផ្សំភ្នុលពីកញេបនដេ គីក្តៅអើយ ដូចបកម្រិចនៅអុចភ្លើងរូល បាយមើងគីនៅមិនស្រួល ពិនប្រទេសយើងទេ មូនើវ៉ាមូណា កូនប្រុសកូនស្រីមិនអោយទៅឯណាទេ។ ពាក្យណាដែលអង្គើយធ្ងន់នងមេនងឪ កូនចៅសូមអភ័យទោសផងមេ កុំឲ្យខឹង ពាក្យត្រាដែលកូនធ្វើខុសឡាមេវើយ អោយអភ័យកូនផង ទាំងកូនពៅនេះកូនច្មាង អូលអាមេវើយ មីងធ្វើសាមានតង់ម្នាយហើយត្រួយប្រាំ លអាមេវើយ កូនចៅបានរៀបស្មាត់ស្មា មិនអោយភ្លឹងភ្លាមេមីវទៅឯណា អូលអាមេវើយ ចូលមកនៅក្នុងខ្លួនប្រាណ មកវើយ ភ្លឹងភ្លាតាំង9ត្រណាប ប្រគំអោយសាប់ អោចារលោកហៅភ្លឹងនេះ កាមទៅនៅតាមនប់ទៅឈប់វ៉ាតាមស្ទឹង អូលអាភ្លឹងភ្លាមេវើយ កំរឹងណាទៅនៅឯណា ខ្លាចកចាសវណ្ណាណូស្វា ខ្លាចភ្លឹងភ្លាមេណា ខ្លាចខ្លាតាមរៃ មកនៅណាំប្រទេសស្មែង មកនៅណាំប្រទេសផែនដី អូលអាមេស្រី មកនៅណាំផែនដីខានយើង។ អាឡូ ស្នេះក៏ចង់ដៃភ្លឹងភ្លាអោយមេមីវ តង់9តំណប់អោយជាល្អនេះ ដែលភៀតដែលភ័យដែលនៅក្នុងតាមដប់ ដែលមេឈប់នៅតាមព្រៃស្នេះ ភ្លឹងភ្លាក៏មកនៅក្នុងប្រទេសកូនក្រមុំខានយើងប្រទេសខានយើងជាល្អ ក៏អញ្ជើញមេឪបងប្អូន ដែលមកពីខងសក់បច្ចើឆ្លងស្ទឹង បាទ ឆ្លងព្រឹត្តឆ្លងព្រៃមកក៏មកបំពេញបំផលកូនចៅ ស្នេះក៏អោយមេមីវនេះរស់ស៊ីមានកើតកំណើតមាន ដាក់ថ្នាំបង្កូវក៏អោយត្រូវឲ្យមានសុខភាពរាងកាយแข็งแรง រោគាព្យាធិរោគភ័យអន្តរាយຕ່ាងៗ ក៏អោយថេថយបាត់បោយចែកចេញ ខ្ញុំនឹងកម្ចាត់មារចេញ បណ្ដេញមារទៅមារហើយគុំនៅក្នុងខ្លួនមេមីវនោះមែនណា។ ថ្ងៃនេះថ្ងៃជាមេប្រកាប់ដៃ ប្រកាប់ដៃសិនស្នេះ ប្រកាប់ដៃ នឹងបញ្ជាចេញកម្ចាត់មារចេញ បណ្ដេញមារទៅ មារហើយគុំនៅក្នុងខ្លួនប្រាណ របស់ប្រេ របស់ប្រូ របស់កម្មកំពុ របស់ខ្មៅ របស់ចង្រៃ ភីតៃហង ភីតៃហា និរណាប្រើបល័យបាលីលប់មក ខ្ញុំក៏សូមបញ្ជូនលប់ទៅរកម្ចាស់ដើមវាវិញណមែនណា។ មិនបានវងឈ្មោះ មិនបានរណាទេ។ 1 2 3 4 5 6 7 បញ្ជាចេញទៅ ចេញទៅនៅតាមដប់ទៅឈប់នៅតាមព្រៃទៅនៅតាមអូរតាមស្ទឹងស្នេះណមែនណា។ ក្នុងខ្លួនមេមីវក៏បានយកទេ របស់ប្រេ របស់ប្រូណាតិចនេះ ក៏បានប្រូតិចសូមអបសេ ស្ដាប់នើស្ដាប់ណា ចាស់ក្មេងតូចធំក្រមុំម៉ាយ ស្ដាប់ខ្ញុំបរ្យាយហៅភ្លឹងមេមីវ ម៉ោះបីតសៃ9តសៃនេះក្មេថាម៉ោះឡើយ។ ខ្ញុំនងទ្វីកើតលក់មាស លើកឡើងក្រជះកម្ចាត់មារចេញ បណ្ដេញមារទៅ មារហើយកុំនៅក្នុងខ្លួនប្រាណណមែនណា។ មកវើយ មកណាអូប បងប្អូនបៃត្រួតដៃ ត្រួតដៃ ត្រួតដៃលើ 1 2 5, 6, 7, 8, 9, 10, 11, 12, 12, 14, 15, 16, 17, 18 ធូន គ្រប់ ទឹកថ្លា ផ្កាយ ឈោ។ ម៉ូ អើយ ម៉ូ ណ។ អើយ ណា ភ្លឹង គ្លៀ មេ មេ ណា តង់ 9 តំណប់ ណា ហៅ ភ្លឹង ម៉ូ អើយ ម៉ូ ណា អើយ ម៉ូ។ ម៉ូ អើយ ភ្លឹង ភ្លៀ តាំង នេះ 9 អើយ ត្រណាប់ នេះ ម៉ូ អើយ ភ្លឹង ភ្លៀ តាំង 9 ណា ត្រណាប់ មក ប្រគំ មក អូយ តាម លៅ ណែ លោក គ្រូ បាន ហៅ ភ្លឹង អា កំ ទៅ នៅ អា តាម ដប់ ភ្លឹង មេ កំ ទៅ ឈប់ តាម ទទឹង ភ្លឹង កំ ទៅ នៅ អ៊ី ដប់ ភ្លឹង មេ កំ ទៅ ឈប់ នៅ តាម ទទឹង នេះ ម៉ូ អើយ ណ ភ្លឹង នេះ អូ នេះ ឡា ភ្លឹង មេ អើយ អើយ មក នៅ ក្នុង អា ខ្លួន ក្នុង ប្រាណ អូ នេះ ឡា ភ្លឹង មេ អើយ អើយ មក នៅ ក្នុង ខ្លួន ប្រាណ ក៏ ភ្លឹង អា មេ កំ ធុក អា ភ្លឹង មេ កំ នៅ ທរមាន ភ្លឹង មេ កំ នៅ ທរមាន មក នៅ ក្នុង ខ្លួន ក្នុង ប្រាណ នៅ ក្នុង ស្ថាន ក៏ នៅ ក្នុង កូន ក្នុង ចៅ អូ នេះ ឡា មេ អើយ អើយ មក នៅ ក្នុង ខ្លួន ក្នុង ចៅ។ ភ្លឹង អា កាមា ទៅ នៅ នេះ តាម ដប់ ទៅ ឈប់ នៅ តាម ព្រា ភ្លឹង ទៅ នៅ អា តាម ដប់ កាម ទៅ ឈប់ អា នៅ តាម ព្រា បើ លឺ សលេង កន្ទ្រឹម លឺ សលេង អា តន្ត្រី អើយ ភ្លឹង មេ នៅ ចូល ម៉ូ ភ្លឹង មេ កំ ភេត ណា កំ ភីឡា ភ្លឹង កាម អា នៅ ម៉ូ ភ្លឹង កំ ភេត ភី ភ្លឹង មេ កំ ម៉ូ នេះ អញ្ជើញ ភ្លឹង មេ ចូល ម៉ូ អូ នេះ ឡា មេ អើយ មក នៅ ក្នុង ខ្លួន ក្នុង អា ប្រាណ អូ ឡា ភ្លឹង ភ្លៀ មេ អើយ មក នៅ ក្នុង អា ខ្លួន ក្នុង ប្រាណ ល ណែ ភ្លឹង ភ្លៀ មេ ម៉ូ ហើយ កូនចៅ បាន រាប់ បាន ទទួល ភ្លឹង ភ្លៀ មេ ម៉ូ ដល់ ហើយ កូនចៅ បាន រាប់ បាន ទទួល ភ្លឹង ភ្លៀ មិន ភេត ណា មិន ណា ភូល ថ្ងៃ នេះ បាន មក នៅ ក្នុង ផ្ទះ ក្នុង សមេង នេះ បាន មក នៅ ក្នុង ផ្ទះ សមេង ថ្ងៃ នេះ ត ទៅ អើយ មេ មាន កម្លាំង វ៉ា មាន កំហែង ល នេះ ត ទៅ អើយ មេ មាន នៅ កម្លាំង នៅ កំហែង អើយ ភ្លឹង នៅ ក្នុង ខ្លួន ផ្ទះ សមេង ល នេះ អេង ត ទៅ អើយ ល នេះ ត ទៅ អើយយួរ អើយយួរនេះ កូនសុំអើយ ពួរសាំដី។ អើយយួរណា អើយយួរ កូនសុំអើយ ពួរសាំដី។ កូនសុំបុណ្យបារមីជួយពោប៉ានៅរកអើយសា ជួយពោប៉ារក្សា។ តាំងមេឪបងប្អូនរហូតដល់ណយាយតា តាំងមេឪបងប្អូន តាំងเจ้าภาพយើងផងអើយរា សូមឲ្យបុណ្យរក្សាកំនីងយ៉ាណឌីងអើយក្រា កំនីងយ៉ាឌីងក្រា។